화목난로에 폐목재를 때우면 된다 안 된다? 정답은 안 됩니다. 왜냐? 유해물질도 많이 나오고 연기도 많이 나옵니다. 하지만 이 큐브난로 연기가 나오는지 안 나오는지 확인해 보겠습니다. 따라라라따. 연기가 없습니다. 불 소리가 들리십니까? 화력이 엄청 셉니다. 내야 벽돌로 고온 연소까지 가능한 난로입니다. So hot. 지금 안에서 지금 연기 나는 게 저거 이중연소로 태워서 연기가 불로 보이는 건가? 폐목재를 때우니까 연기가 나니까 지금 이게 이중연소 연기까지 태우는 거지 지금. 뭐 더 이상 이제 말씀드릴 게 없다. 난로에 대해서 정보를 너무 많이 줘가지고 와. 지금 여기 연기 많이 나니까 열어봐봐. 지금 여기 지금 연기 엄청 많이 나는데 하지만 바깥으로 나오진 않지. 열면 안 나오네? 아 뜨겁다 뜨거워. 카메라 렌즈 터지겠다 터지겠다. 오케이.